빌라 계단 깨진 타일 수리 중입니다. 이게 보면 떠바리 공법의 문제점입니다. 타일 둘, 넷, 여섯, 여덟, 10장 철거 후 모습입니다. 자, 이제 다시 부착 작업을 진행하도록 하겠습니다. 주변 청소전이 다 했고, 이제 다시 부착하겠습니다. 물뚜기 타일 수리 후 모습입니다. 똑같은 타일을 못 구해서 비슷한 타일로 진행하였습니다. 당일 시공, 당일 마무리되었습니다.